ข่าวสารเพื่อการประชาสัมพันธ์ ขอเชิญชวนศรัทธานักศีลนักบุญทั้งหลาย ร่วมทำบุญตักบาตร น้อมมุทิตารำลึกครูบาเจ้าศรีวิชัย ครบรอบ 90 ปี พิธีลงจอบแรกการสร้างทางขึ้นดอยสุเทพ ตำบลสุเทพ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ ณ ลานอนุสาวรีย์ครูบาเจ้าศรีวิชัย ตำบลสุเทพ อำเภอเมืองเชียงใหม่ จังหวัดเชียงใหม่ เสาร์ที่ 9 พฤศจิกายน พุทธศักราช 2567 ขอความงอกงามในธรรมขององค์พระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาท่านสาธุชนพุทธบริษัททุกๆ ท่าน ตี้ฟังรายก๋านทานธรรมทางสงบ ค่ำคืนนี้ อาตมาภาพพระครูโกศลสุตตวิธาน ด็อกเตอร์ วัดพระสิงห์วรมหาวิหาร อำเภอเมือง จังหวัดเจียงใหม่ ก็ได้มาพบปะกับญาติโยมทุกๆ วันศุกร์ เพื่อเป๋นขวัญและก๋ำลังใจ๋ในก๋านประกอบสัมมาอาชีพกับญาติกับโยม วันนี้ก็แหมวันนึ่งก็เป๋นวันศุกร์ วันนี้เดือนนี้แล้วเน่อ ขึ้น 8 ค่ำ วันศุกร์วันนี้นะฮะ ก็เป๋นเทศกาล อู้กั๋นตรงๆ ว่าเทศกาลเนี้ยเป๋นเทศกาลของก๋านทำบุญสุนตาน ก๋านทำบุญสุนตานเนี่ยนะฮะ เป๋นกิจของพุทธบริษัททุกๆ คนทุกๆ ท่าน ตี้จะต้องสั่งสมเอาไว้ เปิ้นบอกว่าสะสม สั่งสมบุญเอาไว้ และจะเป๋นเสบียงติ๊บ เป๋นข้าวติ๊บน้ำติ๊บ ในอนาคตต่อไป เพราะฉะนั้นเราจะสังเกตดูว่า สิงสาราสัตว์อย่างต่างๆ นานา บ่ว่าจะเป๋นมด เป๋นปลวก เป๋นมอด เป๋นแม้กระทั่งสัตว์สี่เท้า สัตว์อย่างเนี้ย บางชนิดเนี่ยก็เก็บสะสมอาหารไว้ เพื่อที่จะดำรงอาหาร เพื่อจะนำไปใจ๊ในเวลาที่ขาดแคลน หรือเวลาที่บ่ใจ้ฤดูกาล อย่างมดเนี่ยมันจะ ก่อนจะเถิงฤดูหนาวเนี่ยมันจะเก็บอาหารไว้ในโพรง ในจอมปลวก เก็บไว้ติ๊กๆ อะนะ พอเถิงเวลาฤดูกาลมาปุ๊บก็นำเอาอาหารนี่มากิ๋นมาใจ๊กั๋น เช่นเดียวกั๋น มนุษย์เฮาก็เหมือนเดียวกั๋น ญาติโยม เฮาอยู่ตึงมื้อตึงวัน เฮาอยู่ด้วยบุญด้วยกุศล บุญกุศลจาติก่อนปางหลังนี่เฮาได้บำเพ็ญกุศลมา เกิดมาในจาติตี้เฮาได้เป๋นมนุษย์เป๋นคน เกิดมาเป๋นมนุษย์ อันนั้นตี้จะได้ทำบุญสุนตาน ได้ทำบุญสุนตาน ได้สร้างสมบุญบารมี สัตว์สิงสาราสัตว์อย่างอื่นมันก็กิ๋นอย่างอื่นของมันไป มันก็อยู่ไปเป๋นวันๆ แต่มนุษย์เฮาเนี่ยนะ เป๋นสัตว์ตี้ประเสริฐ เฮาจะสร้างอย่างกับมนุษย์เฮาเนี่ยนะ เป๋นผู้ตี้สร้างสรรค์อย่างขึ้นมา เพราะฉะนั้นก็เทศกาลเนี่ย ออกพรรษาเนี่ยนะ ทางนักปราชญ์ราชบัณฑิตในทางพุทธศาสนาเฮาเนี่ย เปิ้นถือว่าเป๋นก๋านทำบุญสุนตาน เฮาว่ากาลทาน คือกาลทานเนี่ยเป๋นก๋านทำบุญตี้มีระยะเวลาในก๋านทำ เดือนเดียวเนี่ย เถิงวันตี้ 15 เลยวันตี้ 15 เนี่ยก็ก๋ายเป๋นผ้าป่าไปเหีย บ่มีละนะ กฐินจะบ่มีละ เปิ้นฮ้องบุญกฐิน กฐินเนี่ยเป๋นสิ่งตี้เป๋นหนึ่งในสังฆกรรม สังฆกรรมของพระสงฆ์ก็จะมี หนึ่ง บวชพระ สอง ลงปาฏิโมกข์ เป๋นสังฆกรรม แล้วก็สาม ฮับกฐิน ก๋านฮับกฐิน ก๋านฮับกฐินเนี่ยถือว่าเป๋นสังฆกรรมของพระสงฆ์ ตี้พระพุทธเจ้าทรงบัญญัติขึ้นมา จริงๆ แล้วเนี่ย งานก๋านหื้อกิ๋นหื้อตานอย่างอื่นเนี่ย พระพุทธเจ้าบ่ได้ขอ พระพุทธเจ้าบ่ได้บัญญัติ เอาแล้วแต่บุญญาวาสนา แล้วแต่จิตศรัทธา แต่กฐินเนี่ย พุทธเจ้าเป๋นคนขอ ภิกษุมาจากเมืองปาถา 30 รูป มาเพิกจะไม่สาเกต จากออกพรรษาเสร็จแล้วเนี่ย ก็มากราบพระพุทธเจ้า มาเฝ้าพระพุทธเจ้า ดูผ้าจีวงจีวรกระลุ่งกระลิ่งพระ 30 รูป พระพุทธเจ้าเปิ้นเลยทรงตรัสอยู่กับนางวิสาขานางกับเจ้าฟ้าเจ้าแผ่นดินมหากษัตริย์ตี้ทรงเคราะห์ตี้มากับเข้าเฝ้าพระพุทธเจ้า ขอผ้าจากพระสงฆ์ ขอผ้าจากจาวบ้านตี้จะมาถวายพระสงฆ์ในก๋าน เพราะว่าผ้าจีวรขาดหมดแต่ก่อน สมัยโบร่ำโบราณนี่มันของหายาก หาผ้าจีวรก้า ผ้าสบง ผ้าหยังพวกเนี้ยนะ ผ้า เปิ้นฮ้องว่าผ้าบังสุกุล สุกุละ แปลว่าผ้าคลุกฝุ่น สมัยก่อนหายากญาติโยม หายากมาก กว่าจะได้ผ้ามาแต่ละผืนเนี่ย มันมีก๋านจี้กั๋น ปล้นกั๋น แย่งชิงผ้ากั๋น สมัยแต่ก่อน เปิ้นจึงทรงบัญญัติหื้อมีก๋านพินทุผ้า อิมังพินทุกัมปังกะโรมิ เวลามีผ้ามันก็ต้องพินทุ หมายความว่าแต่ละคนทำเครื่องหมายเอาไว้ เพราะฮู้ว่าเป๋นผ้าของใผ ผ้าของใผ แต่ก่อนเนี่ยหายาก นางวิสาขาน่ะเป๋นแม่งานน่ะ นางวิสาขาก็เหลียวผ่อหน้าหมู่เศรษฐีกับหมู่เจ้าฟ้าเจ้าแผ่นดินนี่เข้าเฝ้าพุทธเจ้า โคตรใหญ่เลยเนี่ย จะไปเอาผ้าตี้ไหนมาหื้อเนี่ย โอ้ ตุ๊เจ้าตึง 30 ต๋นก่อน เอาเยียะอย่างใดเนี่ย ก็เลยปิ๊กไปบ้านบอก เออ ใผมีเศษผ้าเศษหยังก็เอามาเน่อ มาฮ่วมมากิ๋นมาตานกั๋น ปรากฏว่า ปากั๋นจ้วยกั๋นเย็บผ้าเนี่ย คืนนั้นหมด 30 ผืนเรียบร้อยหมด ตึงย้อม ตึงทอ ตึงตอ ตึงย้อม ตึงเย็บหยังเรียบร้อยหมด ถวาย 30 รูป ผ้าตี้เอามาถวายวันนั้นบ่เหลือสักหน่อยเลย จั๊บเป๊ะ มันเต๊ะไว้อะ เป๋นสิ่งมหัศจรรย์เป๋นอย่างมากเลยนะ สิ่งตี้แปลกประหลาดในก๋านบำเพ็ญกุศล ความแปลกประหลาด ความมหัศจรรย์มันเกิดขึ้นน่ะ เกิดขึ้นในสมัยครั้งพุทธกาลนะ ในสิ่งเหล่านี้ จากนั้นก็ พระเจ้าก็ทรงบัญญัติขึ้นมาแหละนะ กฐินเนี่ย กฐินนี่นะ ห้ามไปขอนะ ตุ๊เจ้าต๋นใดก็จ้างเต๊อะ เป๋นเจ้าอาวาสนะ ไปขอกฐินจากญาติจากโยม อาตมาอยากต้องการอยากจะทอดกฐินตี้วัดนะ ขอกฐินสักองค์ยังบ่ได้เน่อ กฐินนะ กฐินเดาะเลย จะต้องหื้อไวยาวัจกร ตั๋วแทนของทางวัดเนี่ย เป๋นคนไปขอ จาวบ้านคณะกรรมการไปขอ เดี๋ยวนี้มันมีแก๊งตุ๊เจ้า นี่เขาอู้ฟังนะ ขอกฐินจากญาติจากโยมอะ ไปขอหื้อเปื้อนนะ บ่ใจ้ขอหื้อตั๋วเก่า ถ้าได้มาก็แบ่งเปอร์เซ็นต์กั๋นเนี่ย ไปขอกฐิน เพราะฉะนั้นพระสงฆ์บ่ควรจะไปขอกฐินนะ บ่ควรจะไปขอเป๋นอย่างมากเลย และญาติโยมก็บ่ควรจะไปหื้อก๋านสนับสนุน เดี๋ยวนี้พระพุทธศาสนานี่ถูกย่ำยีมาก ใผเป๋นใผก็บ่ฮู้ จะเป๋นตุ๊เจ้าแต๊ก่อ เป๋นคนตี้กลั่นแกล้งก่อ กลั่นแกล้งในก๋านจะทำลายพุทธศาสนา พระพุทธศาสนาเฮาเป๋นศาสนาแห่งปัญญา เฮาบ่เกยเบียดเบียนใผ บ่เกยไปสร้างศัตรู๋ บ่เกยไปสร้างหยังสักอย่างหื้อใผ มีศาสนาเดียวเยียะนะ เวลาแบ่งแยกนิกาย เถรวาท มหายาน ก็บ่มีเสียเลือดเสียเนื้อ เถรวาทก็อยู่ในส่วนของเถรวาท มหายานก็อยู่ในส่วนของมหายาน เฮาบ่เกยไปทำลายกั๋น บ่เกยไปสร้างความเดือดร้อน บ่เกยไปทำลายใผ พุทธศาสนาก็คือพุทธศาสนา เป๋นศาสนาเดียวในโลก ญาติโยม ตี้องค์การสหประชาชาติ ยอมฮับว่าเป๋นศาสนาแห่งสันติภาพของโลกอย่างแท้จริง เฮาได้เพชรเม็ดงาม ได้เพชรอยู่ในมือเนี่ย เพชรในตรมน่ะ เพชรอยู่ในมือของเฮาเนี่ย ก็คือพุทธศาสนา ก็ถือว่าเป๋นคนตี้โชคดีมาก ได้เกิดมาพบพระพุทธศาสนา เฮาเกิดมาเป๋นคนก็ถือว่าเป๋นคนมีบุญละ แต่เกิดมาพบพระพุทธศาสนายิ่งมีบุญใหญ่เลย บุญสองเด้งเลย ตี้เฮาได้ทำ แต่ถ้าหากว่าเกิดมาแล้ว บ่ได้สร้างบุญสร้างกุศล บ่ได้สร้างอะหยังขึ้นมาเนี่ย ก็เท่ากับว่าเกิดมา ก็เท่ากับว่าเกิดมาเพื่อมาเก๋าขี้กากขี้เสี้ยน ไปเป๋นวันๆ เต้าอั้น เพราะบ่ฮู้บุญฮู้กุศล เสบียงบุญตังหลายญาติโยมตี้สร้างเอาไว้เนี่ย ก็เป๋นเสบียงในอนาคตเนี่ยนะ หลังชีวิตหลังความต๋ายไปเนี่ยแหละ จะสร้างบุญสร้างกุศลเอาไว้ พุทธเจ้าเปิ้นจึงตรัสไว้ว่า ปุพเพวะสันนิวาเสนะ ปัจจุปปันนะหิเตนะวา เอวันตัง ชยเต ปิมัง อุปรัง วะ ยะโถทะเก คือเฮาได้พบปะกั๋น เฮาได้หันหน้าหันต๋ากั๋น เฮาได้จ้วยเหลือเกื้อกูลกั๋นเนี่ย ถือว่าจาติก่อนเฮาได้สร้างบุญสร้างกรรมกั๋นเอาไว้ ได้สร้างบุญสร้างกุศลหยังกั๋นเอาไว้ตั้งแต่อดีตชาติ เกิดมาจาตินี้เลย หันแล้วก็ปิ๊งเข้าใส่กั๋นเลย ปิ๊ง นี่เป๋นบุญเป๋นกุศลนะญาติโยม ในช่วงเทศกาลออกพรรษาเนี่ยนะ ก๋านสร้างบุญ ทีนี้ปัญหามันตรงตี้ว่า เอ๊ะ สตางค์บ่มี ร่อยหรอ จักหน้ามาเถิงหลัง ญาติโยมมีความฮู้ มีความสามารถอะหยังพ่อง ถ้าเป๋นช่าง ก็เอาความเป๋นช่างเนี่ยไปจ้วยเปิ้นตี้วัด ถ้าเป๋นคนนัก เป๋นคนเขียนกา เป๋นคนเขียนป้าย เป๋นคนมีศิลปะกา มีหยังก็ไปจ้วยเปิ้น อันนี้ก็เป๋นบุญกุศลนะญาติโยม เพราะเฮาจะไปเข้าใจ๋ว่า เออ ไปทำบุญจะต้องเอาสตางค์ไปอย่างเดียว บ่ใจ้ บุญเป๋นก๋านให้บุญให้ทานเนี่ย เป๋นกิริยาบุญตี้แสดงออก จะหื้อตานอย่างใดก็ได้ มันมีบุญกิริยาวัตถุ 10 ประก๋าน นึ่งตานเนี่ย คือก๋านให้ ก๋านให้ซึ่งกั๋นและกั๋น มีนิทานอยู่เรื่องนึ่ง ญาติโยม จะเล่าหื้อฟัง มีหนุ่มคนนึ่งนอนทำบุญสุนตานแล้วนอนหลับอยู่ เทวดาก็จำแลงแปลงร่างมา ก็พาเด็กคนนี้ไปดูสวรรค์ ไปดูนรก ไอ้คนตี้ไป ไอ้หนุ่มคนนี้ก็ไปดูสวรรค์ดูนรกอะ โอ้ ในนรกเนี่ยนะ กิ๋นหยังก็บ่ได้ มีน้ำ มีกระบวย กระบวยตี้มันเป๋นขา เป๋นกระบวยตี้เป๋น ตี้มีคันยาวๆ ออกมาน่ะ แล้วก็มีทัพพี มีช้อนยาวๆ ออกมา สัตว์ในนรกนี่กิ๋นบ่ได้ เพราะมือสั้น มือหงิก มืองอ บ่สามารถจะกิ๋นหยังได้สักอย่างเลย ร้องครวญคราง ร้องครวญครางกั๋ว แล้วด้วยความหิว และถัดไปก็ไปเจอเมืองสวรรค์นะญาติโยม ไปเมืองสวรรค์นี่ก็ไปเจอคน โอ้ ป๊ากก็อันเดียวกั๋น จ๊อนก็ชนิดเดียวกั๋น น้ำบวยก็อันเดียวกั๋น แต่ทำไมคนในสวรรค์ถึงกิ๋นได้ เพราะอะไรญาติโยม เพราะเขาป้อนหื้อกั๋น ตักข้าวหื้อกั๋น คนนี้กิ๋นบ่ได้ก็ตักหื้อกั๋น อากาศร้อนมากที่สุดเลย ก็เลยดื่มน้ำร้อน ดื่มน้ำชา ช่วยเหลือเกื้อกูลกั๋น และในสวรรค์ก็ดึงอยู่ได้ ต่างจากนรกบ่จ้วยกั๋นเลย ปากั๋นไห้ไห้หุยหุย บ่ได้หยังสักอย่าง อันเนี้ยแสดงหันว่า ก๋านอยู่ในเมืองมนุษย์ อยู่ในมนุษย์โลกเนี่ย เหมือนเราอยู่ในเมืองสวรรค์ ช่วยเหลือเกื้อกูลกั๋น มีญาติขาดน้ำจิต ไม่สู้มิตรมีน้ำใจเอีย ยามยากหากมีภัย มิตรช่วยเหลือเกื้อกูลกั๋น รักมิตรคิดเกื้อญาติ มีโอกาสผูกสัมพันธ์ ทำดีคงมีวัน ญาติเห็นจิต มิตรเห็นใจ หันก่อ คือก๋านสร้างบุญสร้างกุศลเนี่ย ก๋านสร้างบุญสร้างกุศล ก๋านจ้วยเหลือเกื้อกูลกั๋นเนี่ย แม้กระทั่งปัตตานุโมทนามัย ยินดีในก๋านหื้อตานเจ้าคนอื่นเนี่ย พระนางมัทสี ระเวสสันดรหื้อต๋าพระนางมัทสีก็มีเป็ดเป๋นปัตตานุโมทนามัย ยินดีไปกับพระเวสสันดร พระเวสสันดรได้กล่าวไว้ว่า นางอย่ามาเป๋นก๋ำแพงอิฐ ก๋ำแพงหิน ก๋ำแพงแก้ว ขัดขวางความเป๋นพระโพธิสัตว์ของเราเลย เพราะฉะนั้นก๋านหื้อกิ๋น ก๋านหื้อฮักษาศีลเนี่ย ก็ถือว่าเป๋นก๋านหื้อตานเหมือนกั๋น ก๋านทำบุญเหมือนกั๋น ถือเป๋นกิริยา แต่บุญเหล่านั้นน่ะ มันได้กุศลก่อนะ บุญนี่จะต้องได้กุศลนะ กุศลแปลว่าความฉลาด ฉลาดแบบไหนอ่ะ หนึ่ง ไม่โลภ ไม่โกรธ ไม่หลง ญาติโยมเอาข้าวปลาอาหารไปให้เขาเนี่ย ไปให้ใครก็ได้ตี้ขาดแคลนอาหาร เราก็มีความสุข คนรับก็ได้มีความสุข สุขกับสุขคู่กั๋น หันก่อญาติโยม คนอื่นก็มีความสุข โอ้ ได้ฮับข้าวป๋าอาหารจากคนนั้นคนนี้ อย่างเช่นน้ำท่วม ตี้ผ่านมา อาตมาภาพก็เป๋นคนนึ่งตี้ไปช่วย พระสงฆ์องค์เจ้าก็พากั๋นไปผัดข้าวผัดกา ไปต้มอาหาร ข้าวต้มอะหยังไปแจกญาติแจกโยม ข้าวกล่องข้าวหยัง เพราะว่าบ่มีอย่างอื่นได้ละ ไม่มีอย่างเงี้ยตี้จะได้ช่วยเหลือเกื้อกูลกั๋น ก็ได้บุญด้วยกั๋น หื้อตาน แต่ได้กุศลนะ ญาติโยมได้ความสุข หื้ออาหาร ถือว่าหื้อความสุข กายสบายใจ๋ เนี่ย ญาติโยมสาธุชนทุกๆ ท่าน เพราะก๋านหื้อตานฮักษาศีลเนี่ย ก๋านหื้อตานเนี่ย เป๋นกิจอย่างนึ่ง เป๋นกิจอย่างนึ่งของพุทธบริษัทตี้จะต้องทำ เดือนเนี้ย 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 จ๋นเถิงวันตี้ 15 นะญาติโยม เถิงวันตี้ 15 เหลือบ่กี่วันแล้วเนี่ย วันนี้ก็วันตี้ 8 ละ เหลือ 10 วัน เหลือ 11 วัน เหลือ 11 วันตี้จะทอดกฐิน และกฐินเนี่ย สิ่งสำคัญตี้สุดของกฐินคือผ้า แต่ว่าอาตมาก็บ่ได้โจมตีใผนะ ถ้าสมมุติว่าทางวัดบางวัดบางเปิ้นว่าเปิ้นมีภารกิจตี้จะต้องได้ก่อสร้างเนี่ยนะ สร้างหั้นสร้างนี้ได้ ต้องเอาเงินกฐินมาเนี่ยนะ คือเป๋น เงินนี่ก็เป๋นส่วน เป๋นบริวารของกฐินนะ ผ้ากฐินทานพร้อมทั้งบริวารทั้งหลายเหล่านี้ บริวารของกฐิน แต่ตั๋วจริงๆ นี่คือผ้า ผ้าสี่เหล็กสามน้ำหนึ่ง เห็นว่านะ ผ้าสี่ ผ้าจีวร ผ้าสบง ผ้าอัง ผ้าสบง ผ้าจีวร สอง ผ้าสังฆาฏิ สาม ผ้าสบง แล้วก็ผ้ารัดอก ผ้าสี่ เหล็กสามก็คือ หนึ่ง เข็ม สอง มีดโกน แล้วก็สาม บาตร น้ำหนึ่งก็คือน้ำดื่ม น้ำฉัน น้ำใช้ ผ้าสี่เหล็กสามน้ำหนึ่ง ตี้เอามาทานกฐิน แต่สำคัญตี้สุดคือผ้าขาดบ่ได้ และผู้รับพระสงฆ์ คือความแปลกของกฐินเนี่ยนะ มันมีอยู่อย่างนึ่งว่า คนตานกฐินเนี่ยนะฮะ คือคนถวายสังฆทานเนี่ย เขาก็จะได้เฉพาะคนตี้เปิ้นทำบุญนะ ใผตานคนนั้นก็ได้ อย่างตี้มันบอกว่า ใผกิ๋นข้าวคนนั้นก็อิ่ม ใผบ่ได้กิ๋นคนนั้นก็บ่ได้อิ่ม ถ้าสมมุติว่าเฮาทำบุญสุนตานก็เช่นเดียวกั๋น เฮาทำเฮาก็ได้ เฮาทำเฮาได้ ได้หยัง ก็ได้ความสุขกายสบายใจ๋ และเป๋นบุญเป๋นกุศล เป๋นกุศล คนสมัยแต่ก่อนเนี่ย ไอ้โรคซึมเศร้า โรคไบโพลาร์ ไอ้โรคบ้า โรคอย่างนี้ มีเปอร์เซ็นต์น้อยมาก เพราะอะหยังอะ ก็เพราะเนี่ย มันได้ทำบุญสุนตานเหล่านี้แหละ เจ็บหัวตั๋วฮ้อนปวด ร่างก๋ายมันเป๋นจะนั่นจะนี่ นอนบ่หลับกิ๋นบ่ได้เนี่ย คล้ายๆ กับเป๋นโรคซึมเศร้า คนเฒ่าบอกว่า เอ้ย ไปตานข้าวหื้อป้อหื้อแม่ไป ตานขันข้าวหา เบื้องบนหมู่เนี่ยเปิ้นกิ๋นเปิ้นต๋าย เปิ้นใค่ได้ใค่อยากใค่กิ๋นก้านะ ก็ไปตานขันข้าวตี้วัด ตุ๊ลุงก็ปั๋นปอนนี่ ยะถาวาริวหา ยังฮับเป๋นเจ้าได้เป๋นข้าวงาย ฮับเมื่อสายเป๋นแผ่นเปี้ยเป๋นผ้า ได้ฮับเวลาเป๋นข้าวติ๊บน้ำติ๊บ อะหยังหมู่เนี่ย ก็เกิดความสุขก๋ายสบายใจ๋ละ หาย หายจากโรคไบโพลาร์ หายจากโรคซึมเศร้า บ่าเดี่ยวนี้เป๋นกั๋นนัก เพราะเป๋นแล้วบ่ฮักษา พระพุทธศาสนาเหมือนกับแมกนีเซียม เหมือนยานะญาติโยม สมมุติเฮาไปวัด พระให้ศีลให้พร หื้อความฮู้ หื้อก๋านศึกษามา แต่พระสงฆ์ ปัจจัยจาวบ้านบ่ได้นำมาใจ๊นะ บ่ได้นำมาปฏิบัติ ฮับนะ ฮับศีลเน่อ อ่ะ หื้อศีล พระเจ้าบ่าก็หื้อศีล แต่มาเถิงวัดไปจวดเหล้าเนี่ย มากิ๋นเหล้า มาสูบบุหรี่ ไปเกี่ยวแม่ค่ำแม่คืน ทะเลาะเบาะแว้งกั๋น ถามว่าได้กุศลก่อ ถามว่าหายก่อบ่หาย เหมือนกับเฮาไปหาหมอ ไปโฮงพยาบาล ไปหาหมอโฮงพยาบาล สมมุติว่าเป๋นโรคเบาหวาน โรคเกาต์ โรคความดันอย่างเงี้ย ยานี่ก็กิ๋นนะ แต่บ่ปฏิบัติต๋ามตี้หมอแนะนำ คุณหมอบอกว่าหื้องดอาหารของปิ้ง ของย่าง ของทอด ของมัน มันจะเป๋นกรดยูริก มันจะสูง ห้ามไปหื้อกิ๋นแป้ง กิ๋นน้ำต๋าลนักล้ำไปเน่อ น้ำต๋าลจะขึ้น ก็ปิ๊กมากิ๋นยาก็ยังกิ๋นหมู่นี้อยู่ บ่หายญาติโยม บ่หายเด็ดขาด เพราะหยังบ่หาย ก็มันคนละอย่างกั๋นนะ เฮาบ่ปฏิบัติต๋าม กิ๋นยานี่กิ๋นนะ มาเถิงวัดฮับศีลนะ ฮับศีล แต่บ่ปฏิบัติต๋ามศีล อย่างนี้จะหายก่อ บ่หาย มันจะเป๋นหนักกว่าเก่าแถม จึงวันเฮาเป๋นจาอี้กั๋นโล มาฟังเทศน์ พระอุตส่าห์เทศน์หื้อฟัง เถิงเรื่องบาปบุญคุณโทษ ประโยชน์และไม่ใช่ประโยชน์อย่างเงี้ยนะ แต่บ่ปฏิบัติต๋าม ปิ๊กมาจดเหล้านักกว่าเก่า กิ๋นเหล้าเมายาเนี่ย เนี่ย ใก้จะเถิงยี่เป็งเนี่ย ใก้จะเถิงวันตี้ 15 เนี่ย เปิ้นฮ้องว่าอันตรายอะ อุบัติเหตุจะเกิดขึ้น ช่วงยี่เป็งเนี่ย เปิ้นฮ้องว่าเทศกาลลอยกระทงเนี่ย จะเดือดร้อนกั๋นนักขนาดนักเลย อันตี้จริงแล้วเนี่ยนะ ธรรมะเนี่ยนะ ธรรมะเนี่ย ตี้เฮาเฮียนเฮาศึกษากั๋นเนี่ย ธรรมะก็แปลว่า การทำงานหรือการกระทำ บ่ได้มีวิเศษวิโสอะหยังอะ บ่ใจ้ว่าสิ่งศักดิ์สิทธิ์ละ ธรรมะก็คือแปลว่าหน้าตี้อะ ร่างกายของคนเราต้องทำหน้าตี้หมด เป๋นธรรมะหมดนะญาติโยม ถ้าสมมุติว่าหัวใจ๋เต้นบ่ปกติ ก็แสดงหัวใจ๋ทำงานไม่ปกตินะ หันก่อ ตับบ่ทำงานก็ผิดปกติละ ตับไตขั้วในบ่ทำงาน ทุกอย่างต้องทำหน้าตี้ แล้วปัจจุบันเนี่ยเราทำหน้าตี้ไหม ร่างกายของคนเฮาเนี่ยเหมือนกับเมืองนครอย่างนครนึ่ง คนตี้ส่งของไปหื้อน่ะ นะ ส่งอะหยังไป ส่งเหล้า ส่งเบียร์กา ส่งอะหยังต่างๆ นานาเข้าไปในร่างกาย ไปทำลายหน้าตี้ของร่างกาย ส่งไปคอนตี้ตับนะ ไปตี้ไตกา ลำไส้กา อะหยังหมู่เนี่ย กรดยูริกสูงขึ้นมาเนี่ย เกิดจากน้ำมือของพวกเรานะ เราเป๋นเจ้าของ เราจะเป๋นเจ้าของเรือนร่างนี้ แต่เราไม่ดูแลนะ ต้องดูแล การดูแลก็ไม่ยากอะ ญาติโยม งดกิ๋น งดสิ่งเสพติดทุกชนิด ถัดมาก็คืองดเว้นของปิ้ง ของย่าง ของทอด ของมัน อาหารต่างๆ นานาเหล่านี้ ล้วนแล้วแต่เป๋นพิษเป๋นภัยทั้งนั้นนะญาติโยม บ่มีประโยชน์นะ แทนตี้จะเป๋นประโยชน์เนี่ย เอาสู่ในร่างกายเนี่ย กลับมาเจ็บเป๋นออดๆ แอดๆ เนี่ยนะ นี่ อันนี้คือปัญหาตี้มันเกิดขึ้นกับคนเจ็บไข้ได้ป่วยกั๋นนักเนี่ย โดยเฉพาะของมึนเมาเนี่ย เฮาไปทำลายเนาะ พอกิ๋นเข้าไปแล้วปุ๊บ เดินตุ๊ปัดตุ๊เป๋เนี่ย เฮาไปทำลายสมอง ทำลาย โอ้ อย่างมันคือกิ๋นเหล้านะ มันตึงเป๋นไปทุกสิ่งทุกอย่าง มันเป๋นไปทุกสิ่งทุกอย่าง เพราะฉะนั้นก็ขอฝากไว้นะ ช่วงตี้มันเกิด เปิ้นฮ้องว่า ช่วงตี้เป๋นลอยกระทงเนี่ยนะ ช่วงตี้ลอยกระทงเนี่ย ช่วงตี้ลอยกระทงเนี่ยนะ ก็ขอหื้อญาติโยมตังหลายก็ ถ้าบ่จ๋ำเป๋น ก็อย่าไปออกนอกบ้าน แต่เดี๋ยวนี้อาตมาดีใจ๋นะ บ่ได้ยินเสียงบ่าทบยัก แต่ก่อนนี่มันดัง ตุ้มตั้ม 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 บ้องไฟอย่างเงี้ยนะ โคมไฟอย่างเนี้ย ก็บ่ต้องไปป่อยนะ บ่ต้องไปจุดไปหยังละฮะ เพราะว่าบ่าเดี่ยวมันบ่เหมือนแต่ก่อนละ มันบ่เหมือนแต่ก่อนละ ออกบ้องไฟนะ มันตกเข้าไปใส่ในบ้าน ก็ตก มันปิ๋วเข้าใส่เฮาเนี่ย แม่เป๋นเจ้านะ จะเกิดอันตรายขึ้นมา อันตรายมากๆ เลยญาติโยม ก็ขอฝาก ขอบิณฑบาตเลยญาติโยมนะ ช่วงไอ้เทศกาลยี่เป็งเนี่ยนะ หลังจากไปฟังเทศน์ฟังธรรมหยังเรียบร้อยหมด ก็ปิ๊กมาบ้าน ปาลูกปาหลานเขาจะไปเอี่ยว โอ้ บ่าทบเนี่ย ถ้าบ่ได้จุดเข้ามาเนี่ย อันตรายเนอะ ถ้ามันแตกนี่นะ อันตรายมากๆ เลย วันนี้ก็คงจะต้องได้จากญาติจากโยมไปก่อน ว่าจัด 1 ชั่วโมงบ่ได้ เพราะว่าเครื่องคอมพิวเตอร์นี่คงจะมีปัญหา จะต้องเอาไปซ่อมก่อน เพราะเมมโมรี่มันอาจจะเต็มไปได้ อุ้มนะ มันกิ๋นมื้อพอพื้นที่นักล้ำไป ก็ขอความเจริญงอกงามมีแก่ท่านสาธุชนทุกๆ ท่านเด้อ วันศุกร์หน้าก็คือวันตี้ 15 วันลอยกระทงหมู่นี้น่ะ จะได้เจอกั๋น เจิมกั๋นได้วันตี้ 15 นี่นะ อาจจะมีก๋านถ่ายทอดสด ต้องถามท่านพระครูสมุวิสุวัฒน์ก่อน ตี้เป๋นผู้ดำเนินรายก๋าน วันนี้ก็ขอจากญาติจากโยมไปก่อนเด้อ ขอความเจริญงอกงาม จงมีแก่ท่านสาธุชนทุกๆ